আল্লাহর পয়গাম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, আঁই উগ্গা জালেমর হাছে দাওয়াত লইয়েরে যাইর, অনে আঁর সিনারে সরা গরি দন, আঁর লাই সমস্ত দাওয়াতর হাজ সহজ গরি দন। আঁই এক্কা তুতাই, আঁর জুবানর লগ্ন তুতলাপন যিয়ান আছে, ইয়ানর গিরারে অনে খুলি দন, স্পষ্ট ভাষায় বুঝাইত পারি ফান, আঁর হাম অইয়্যে দে বুঝাই দন, মানন ন মানন ইয়ান ইতার হাম, মানিবাল্লাই তৌফিক দন ন দন ইয়ান আল্লাহর হাম, আঁর হাম অইয়্যে দে বুঝাই দিয়ুম। মুসা আলাইহিস সালাতু ওয়াস সালাম ফেরাউনর হাছে আইস্যে। আল্লায় মুসা আলাইহিস সালামরে হঅদ্দে, "তুঁই কি লই যাইবা?" হঅদ্দে, "আঁই কি লই যাইয়ুম? আঁই হইত ফারি না, আঁরে যাইতে হঅর, আঁই যাইদ্দে না।" আল্লায় ফুছার লর, "وما تلك بيمينك يا موسى؟" ও মুসা, তোঁয়ার ডান আতত আছে দে ইবা কি? আল্লায় ন জানে? ও, কেন ন মাতে? হতা বুঝা ন যাদ্দে না? আমি তুমি হওয়া ফরিবো না? এবং সুতরাং, বুঝন না? মুসা আলাইহিস সালামর ডান হাতত আছে দে ইবা কি, ইয়ান আল্লায় জানে না ন জানে? তো ফুছার লইয়্যে দে, তোঁয়ার ডান হাতত আছে দে ইবা কি, ফুছার লইয়্যে দে। হঅদ্দে ইয়ান আঁরা হইত অইলে নিচে বই যাইতাম না, হঅদ্দে না। না, না। আঁই জানি দে উঅরে বইস্যি দে ন, গুরা দে উঅরে বইস্যি দে, নিচে বইলে দেহা ন যাইবো দে, তা ন বাবা আল্লাহ। হঅদ্দে আল্লায় জানে, ডান হাতত আছে দে ইয়ান কি আল্লায় জানে, জানিয়েরে মুসা আলাইহিস সালামরে জানাদ্দে। কিয়া? মুসা আলাইহিস সালামর লাডি, ইবা লাডি দে ইয়ান মুসা আলাইহিস সালাম আগে জানে। ইবা দীর্ঘদিন ব্যবহার গরি আতত লইয়েরে যারগই টক্কর টক্কর মারে। হতক্ষণ বাদে যদি আল্লায় হয়, "ও মুসা, তোঁয়ার আতত আছে দে ইবা ফেলো।" ফেলাই এই মাত্র ইবা আফ অই গিয়ে। তো মুসা আলাইহিস সালাম যদি এন মনে গরে, "ও মারা, আঁই এতক্ষণ আফ ধরি ধরি সিধে মারলাম।" এন মনে গইল্লে বা, এতল্লা আবার এক্কা যাচাই গরাদ্দে। وما تلك بيمينك يا موسى؟ ও পয়গম্বর মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? আল্লাহ, এই লাডি রে। কি হঅর? হঅদ্দে قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. আল্লাহ হঅদ্দে, মুসা, তোঁয়ার আতত আছে দে ইবা কি? মুসা আলাইহিস সালাম হঅদ্দে, আঁর আতত আছে দে ইবা আঁর লাডি, ইবার উঅর ঠেক লাগাইয়েরে আঁই আঁডি, ইবা দিয়েরে আঁই ছঅলরে হাবাই দে ফাতা ফারি, ইবা দিয়েরে আরো বউত হাজ হাম আঁই সারি। এই তর্জমা। قال هي عصاي, ইবা আঁর। কেন এরে মানুষ চালাক অইবো, হয়তো যা হওয়া ফরে মুলই অইবো, বাজিলে ইবা বাজো, কেন না? এক্কা মাইত্তে ন অইবো। সামনে বড় বড় আলেম অল আইবো, এডে ন মাতি তাইলে অসুবিধা নাই। আঁরা হতা ইন হইত জানি ন, তে অনরা তো সহযোগিতা গইল্লে ভালা আর, কেন? হ্যাঁ? قال هي عصاي, ইবা আঁর أتوكأ عليها, ইবার উঅর ঠেক লাগাইয়েরে আঁই আঁডি, ইন্দি মিলানো ফরিবো না, ইন্দি লাডি, ইন্দি। وأهش بها على غنمي, ইবা দিয়েরে আঁই হাবাই দে ছঅলরে ফাতা ফারি, ولي فيها مآرب أخرى, ইবা দিয়েরে আঁই আরো বউত হাজ হাম সারি। আচ্ছা, আল্লায় ফুছার লইয়্যে দে শুধু আতত আছে দে ইবা কি? তুই লাডি আন হইলে যাবি, এত্তুন লম্বা হতা কা হইলি? হদিন ঘটনা আছে দে ইনরে মুতাশাবিহাত হয়। মুতাশাবিহাত এরে। ইন لا نصدقه ولا نكذبه। এনে ইবরতল্লা হঅর এরে। রুহ জগতত বলে মুসা আলাইহিস সালাম আঁরার নবীর লাই কি অইয়্যে? এক্কান হতা লইয়েরে বহস চলের। বহস মানে হইজ্জা নয়, আঁরার দেশত যিবা হইজ্জা আছে ইবা নয়। আঁরার এডে তো বহস মানে হইজ্জা। ইতে হইবো দে ইবা কাফের, ইতে হইবো দে ইবা বেদাতি, ইতে হইবো দে ইবা ওয়াহাবি, ইতে হইবো দে আশরাফ আলী থানভী, ইতে হইবো দে রশিদ আহমদ ঘুম গেইয়ে। আর এই হদ্দে হটা বাজে হইতে রান্দি রাইতর 12টা 43 অইয়ে। এডে মাঠত হনো উগ্গা মানুষ দেন কিছু নাই। চোক্কাডার মধ্যে আম্মু মারেদ্দে, টানেদ্দে। তা ন অইবো, আতিক্কে চোখ খুইল্লে আর হুজুর, দেহেদ্দে এডে কেউ নাই, উগ্গা মানুষ আছে শুধু। ইবা অলে গরম অই গিয়ে, হ্যাঁ, কেন মানুষ এই এলাকাত? উগ্গা মানুষ আছে আল্লাহওয়ালা নাই। শুধু উগ্গা আল্লাহওয়ালা মানুষ আছে দে বই থাইক্কে, ইতে থিয়াইয়ে, আঁই আল্লাহওয়ালা ন, আঁই মাইয়াওয়ালা। ইন সিরিগে 30 সিরিগে ইয়াত আছে দে, আঁই বউতে কি জানে, আঁরে হডে দেহা। أي تماشاگاه عالم روی تو، أي تماشاگاه عالم روی تو، تو کجا بهر تماشا می‌روی۔ রুহ জগতত মুসা আলাইহিস সালামে আঁরার নবীরে ধরি গিয়ে, ও শেষ জমানার নবী, অনে হইয়ন দে অনর উম্মতর আলেম অল বনি ইসরাইলর নবীর মতো, علماء أمتي كأنبياء بني إسرائيل। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে আঁর উম্মতর আলেম অল বনি ইসরাইলর নবীর মতো। হদ্দে কেন অইবো? আঁরার নবী হদ্দে কেন অইবো? ফরীক্ষা গরি চঅ না। ফরীক্ষা কেন গরি? হদ্দে আঁর উম্মতর যেদুক্কুন আলেম আছুন, বেগ্গুনর রুহ ইয়ত আছে। এত্তু এক্কান ডাইয়েরে ফুসার গরো। এত্তু এক্কান ডাইক্কে। আর আরো ডাইক্কে দে ফরীক্ষা দে হন, ইমাম গজালি রহমতুল্লাহ আলাইহি। ইবারে ডাইয়েরে মুসা আলাইহিস সালাম হদ্দে, তোঁয়াত্তু ফরীক্ষা লইতে হদ্দে তোঁয়ারার নবীয়ে, তোঁয়ার নাম কি? ইবা হদ্দে আঁর নাম মুহাম্মদ, বাফর নাম আহমদ, দাদার নাম মুহাম্মদ, ইবার বাফর নাম ইয়ান, ইবার বাফর নাম ইয়ান, ইবার বাফর নাম ইয়ান। এন গইত্তে গইত্তে ডাইরেক্ট আদম আলাইহিস সালাম ফইয্যন্ত ফোঁছাই দিয়ে। মুসা আলাইহিস সালাম গরম অই গিয়ে। কিরে বা? আঁই তোঁয়াত্তু তুই বুঝার লইয়ে? আঁই তোঁয়াত্তু বুঝার লইয়ে তোঁয়ার নাম্মান কি? তো তুই তোঁয়ার নাম মুহাম্মদ ইয়ান হই দিবা দে। তোঁয়ার বাফর নাম, দাদা, ফরদাদা, আদম ফইয্যন্ত গেলে ফোঁছা লইয়ে দে। ইনে বনি ইসরাইলর নবী মারার দে। এন হইয়ার রুহ জগতত ইমামে গজালিয়ে হদ্দে, ও আল্লাহর পয়গম্বর মুসা আলাইহিস সালাম, আল্লায় অনত্তুন ফুসার লইল দে, وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? অনা, قال هي عصاي, ইবা লাডি এন হইলে ন অইতো নে, ইবা দি আঁই ঠেক লাগাই আঁডি, ফাতা ফারি হাবাই, আরো বউত হাম হাজ গরি, এদ্দুর লাম্বাকা হইয়ো। মুসা আলাইহিস সালামে জোয়াব দেদ্দে, আল্লাহর যেঁত্তে সুযোগ ফাইয়ি, হতা এক্কা লাম্বা গরি দি দেরি। ইমাম গজালিয়ে জোয়াব দেদ্দে, অনে নবী অইয়েরে আল্লাহর সুযোগ ফাইয়ন, হতা লাম্বা গরি গিয়ন, আঁই উম্মত অইয়েরে নবীল্লাই সুযোগ ফাইয়ার হতা লাম্বা গরি দি দেরি। দেখিয়ো নি? علماء أمتي كأنبياء بني إسرائيل। মুসা আলাইহিস সালামরে আল্লাহ যেঁত্তে হঅর, ঠিক আছে, ইয়ে গম গরি, যারগই। তো যেবে শুধু হদ্দে, ألقها يا موسى, ও মুসা, আতত আছে দে ইবা ফেলো। ই কোরআন শরীফর আয়াত ফরি দে, মুফিদুত তালিবিন ন। قال ألقها يا موسى, ও মুসা, তোঁয়ার আতত আছে দে ইবা ফেলো। فألقاها, মুসা আলাইহিস সালাম ইবা ফেলাইয়ে, فإذا هي حية تسعى, দেহের দে ইবা আফু গিয়ে। মুসা আলাইহিস সালাম ডরাই গিয়ে। আল্লাহ হদ্দে, خذها ولا تخف। ও মুসা, ইবা আবার ধরো, ন ডরাইয়ো। سنعيدها سيرتها الأولى। ইবা আগে যেইল্লা লাডি আছিল, তুই ধরনর সাথে সাথে এইল্লা কি অই যাইবো? আচ্ছা, ইয়ান কিয়ল্লা গরাইয়ে দে? যদি আতত আছে দে লাডি ইবা ফেলাইলে আফ অইবো দে ইয়ান মুসা আলাইহিস সালাম আগে অইতে ন জানে। এদ্দুরত ফেরইন্নারে ডেকাইয়ে। ফেরইন্না ইতে তো জালেম, তো হনো তুরামুরা জালেম ন, বড় জালেম। ইতারে মোকাবেলা গরিবল্লা আল্লাহ যদি হয় দে, "ও মুসা, তোত্তু লাডি আছে দে ইবা ধর।" মুসা আলাইহিস সালামে লাডি ধরিবো, ফেরইন্না গুলি ধরিবো। তো কেন অইবো? গুলির মোকাবেলাত লাডিয়ে কি দিবো? তো আগে অইতে যদি মুসা আলাইহিস সালামরে জানাই ন দে, লাডি ইবা ফেলাইলে আফ অইবো, ধইল্লে আবার লাডি অই যাইবো। ইয়ান যদি আগে অইতে মুসায় ন জানে, তইলে আল্লাহরে যদি মুসা আলাইহিস সালাম যদি হয়, "ও আল্লাহ, আঁই আইস্যি দে, ইতে তো ন মানের।" ফেরইন্না মানের না? কি হদ্দে? ألم نربك فينا وليدا? তুই আইয়েরে আঁরে হন দে, গুরা থাইতে আঁরে ন হস? ফেরইন্না হদ্দে, ولبثت فينا من عمرك سنين। আঁর এডে বউত বছর ন আছিলি নে, ন হস নে? আবার আইয়েরে কিয়র আঁরে কলমা দঅদ্দে? জরাই দিয়ুম। গুলি দেইক্কস নে? তো মুসা আলাইহিস সালাম যদি আল্লাহরে হয়, "ও আল্লাহ, আঁরে গুলি দেহা।" তো আল্লাহ যদি হয় দে, "তুই লাডি দেহা।" তো মুসা আলাইহিস সালাম যদি হয় দে, "লাডি দেইক্কস নে?" তো ফেরইন্না ন আসিবো? তো আল্লাহ যদি হয় দে, "লাডি ইবা ফেলা", ফেলাই আফ অই গিয়ে। এহন ইবা আফ অইবো দে ইয়ান আগে যদি মুসা আলাইহিস সালামে ন জাইনতো, ইবা যে মুজেজার আফ, ফেরইন্না দেইবার আগে মুসা দেখিলো কেন? ফেরইন্নার ইয়ে যে লাডি, ন মাতর। মুসা আলাইহিস সালামে লাডি ফেলাইয়ে, আফ অইয়ে। এহন ডরে যদি ফেরাউনর আগে মুসা দেখিলে অই, বুঝাইবো হনে? এতল্লা আগদি আল্লায় ঠিক গরি দিয়ে দে। চাইয়ো, ইয়ত যাইয়েরে তুঁই ডরাইয়েরে দইন মিক্কা গেলে, ফেরাউন উত্তর মিক্কা গেলে, ইতারে বুঝাইবো হনে? এতল্লা আল্লাহ হদ্দে, ألقها يا موسى، فألقاها فإذا هي حية تسعى، قال خذها ولا تخف، سنعيدها سيرتها الأولى. আল্লাহ হদ্দে, ও পয়গম্বর মুসা, তুঁই ফেরাউনর হাঁছে য, ফেরাউনরে যাইয়েরে বুঝো গই। মুসা আলাইহিস সালাম বলে ফেরাউনরে যাইয়েরে হদ্দে, এই, তুই বলে খোদা? এক্কা হাম গর, খোদা অইলে ভাত হাইত ফাইত্তি না, ভাত হাইলে খোদা অইত ফাইত্তি না, হন্নান গরিবি? ফেরাউন বলে চিন্তা গরি গেল। কেন গরিবি? যদি ভাত ন হাইয়েরে খোদা হোয়ালাই, মরি যাইবো। ভাত ন হাই দে, তারফরও আঁই খোদা, এন হইলে ন হাইয়েরে মরি ন যাইবো। আর যদি হয় দে ভাত হাইয়ুম, খোদা ন অই, তইলে ইতার আমিত্ব যিয়ান আছে, গাদ্দারি আর প্রমাণ ন অর। এতল্লা জালেম অলে যে হনো এক্কান জাগাত দেইবেন দে, যুন বড় বড় গদ্দার জালেম আছে, ইতারা যদি পয়েন্টত আইয়েরে আটকি যাগই, হতার মুর ফিরাই দিবো। অত দেশর ভাবভঙ্গি মতো ফিরাই দিবো। যেত্তে মানুষ অল দেশর স্বাধীনতা রক্ষার লাই, যেত্তে ওই ফানির বান-টান যিন আছে, ইন লই হতা-টতা হঅর, ফানি-টানি ছাড়ি দিয়ে দে ইন লইয়েরে। এ বছর নয়, গত বছরর হতা হইদ্দে, বেশি বইন্যা অইল দে তো। তো এতে গরে কি, এমন এক্কান ইস্যু তৈরি গরি দিবো দে সরকারে, মানুষ হতা ইন লইয়েরে আর ন লাগে। এন হতা ইয়ান আর মিক্কা গিয়ে। ন? ইন অইলে ন, ইন ন দেখন অনরা? ইয়ো ফেরাউনে হতার মুর ফিরাই দের। কি হর? মুসা আলাইহিস সালাম ফেরাউনরে যাইয়েরে ডর দের। হদ্দে, ও ফেরাউন, আল্লারে মানো, তুঁই নিজে অইলা দে বন্দা, নিজে অইলা দে গোলাম, গোলাম অইয়েরে আল্লার নাফরমানি ন গরিগো, আল্লারে মানো। ফেরাউনে হদ্দে, তোঁয়ার আল্লাহ হন? فمن ربكما يا موسى؟ ও মুসা এবং হারুন, তোঁয়ারার রব হন? মুসা আলাইহিস সালাম আল্লার পরিচিতি দের, হদ্দে, ربنا الذي أعطى كل شيء خلقه ثم هدى، قال فما بال القرون الأولى. হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহ পাকর পরিচয় তুলি দের, পরিচয় তুলি ধরের, ربنا, আঁরার রব অইয়ে দে ওই জাত, الذي أعطى كل شيء خلقه ثم هدى। আঁরার রব অইয়ে দে ওই সত্তা, ওই জাত, যিবা সমস্ত মখলুকাতরে জিন্দেগি গুজারিবল্লাই, জিন্দেগি হাডাইবল্লাই, জীবন যাপন পরিচালনা গরিবল্লাই যত প্রকারর জিনিস জ্ঞান আছে, বেগ্গিন যিবায় দান গরি গিয়ে, ইবা অইয়ে দে আমার রব। সুবহানাল্লাহ। তো ইয়ান মইধ্যে ফেরাউনে এন হই ন ফারে, হদ্দে ইন আঁইও দিত ফারি। ও, এডে মাঝেদি হদ্দুর জাগা হালি আছে দিয়ে, বাদি মানুষ হদ্দুর দিয়ে দেইক্যে দে বলে। এক্কান দিনে না, এক্কান দিনে নয়, 2-4 ঘন্টা আর ইয়া। এক্কা সামনে আইয়ন চাই। লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা। এডে ন ফরে দে আঁই জানি। বড় মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি মানা গরি গিয়ে দে। তুই মানা গরি গিয়ে দে, ফরানি মানা গরি গিয়ে দে, শিখানি তো মানা নাই। শিখিবার নিয়তে ফরা না। বউত মাইনষে কলমা ন জানে তো। বউত মানুষ আছে মুসলমান, ইতারে কলমা ফইত্তে হইলে ইতে হয় দে, لا إله إلا أنت سبحانك إني كنت من الظالمين। হিরোড়ি বেতে মুসিবতর দোয়া ইবা কে ফরি গিয়ে, হয় দে মুসিবতর দোয়া দে আঁই জানি। তারফরে হইলি দে, হয় দে আঁই মুসলমানর কলমা ন জানি দে, এত বড় মুসিবত আর কি। তাহলে শিখিবার নিয়ত অইলে ফরো না। লা ইলাহা। ও মুরব্বি অলে না আওয়াজ গরি ন ফারে, জোয়ান অল আছো দে না রে? এবে ছোড ফোয়া ইবারেও ফইত্তে হঅ। لا إله إلا الله، لا إله। জোরে لا إله إلا الله، لا। আরো এক্কা মহব্বতে لا إله إلا الله، لا। لا إله ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হতার মুর ফিরাই দিয়ে নি আজিয়া নয়, ইন এব্বার বউত আগে অইতো। ঘটনা এক্কান আতিক্কা অইয়ে, বেশি যেত্তে সরকারর বন্যায়র ফান লাগে, এদ্দুরত ঘটনা আরেক্কান ঘটাই দিবো, টিঁয়া দি অইলেও ঘটাই দিবো। যাতে গরি মানুষ ইক্কা আর ন মাতিয়েরে ইয়ান লই ফরি যায়। ইন ন দেহো না অনরা বিগত দিনে? হ্যাঁ? ন বুঝো? ইয়ো ফেরইন্নারে আল্লাহর পরিচয় দিয়ে দে মুসা আলাইহিস সালামে এমন ভাবে, ইতে লড়ি ন ফারে ফান, মানে সাইদি ধরি ফেলাইয়ে দে। মাছ বিক্রি অইলে, মাইয়াফুয়া অলে বাছি বাছি চাই ন দেবো, লড়ি ন ফারে না। ইয়ো মুসা আলাইহিস সালামে ধইত্তে ফইলা সাইদি ধইরগে। কি হইয়ে? আদে রব্বুনাল্লাযী আ'তা কুল্লা শাইইন খালকাহু সুম্মা হাদা। আঁর রব অইয়ে দে ইবা, যিবা প্রত্যেকখান জিনিসরে ইবার জীবন অস্তিত্ব দান গরিয়ে, সাথে সাথে ইবা দুনিয়াত আইয়েরে এদ্দুর জ্ঞান ইবারে আল্লাহ দি রাইক্যে দে, ইবা দুশমন দুস্ত নিজে নিজে ঠার ফার। কুরাস ইস্কুল হন্নানত ফরগিল দে, হাউয়া ইতার দুশমন দে ইয়ান? ইস্কুলত ফরগিল? এই তো হাউয়া দেইলে ওরে মার বুকত ঢুকাই দিয়ে, দিয়ে তো হানে। এই আল্লাহ, বউত কি হয় দে, হয় দে আল্লাহ নাই। There is no God, there is no God. He is a Lord. ওই না ইংরেজি? লর্ড মানে কি? নামাজর ধুকাবাজ, গদ্দার, যারা আল্লাহর অস্তিত্বরে স্বীকার ন গরে, ইতে দুনিয়াত থাহদ্দে ইয়ানো বেকার। এই আল্লাহ নেই বুলি হদ্দে কি দি? আওয়াজ বাড়ি দে হত্তু। এনকেন ওয়াজ ন বুঝে হতা ইয়া। হতা বাড়ি দে হত্তু। জিব্বাত্তু ন? জিব্বায় হতা হদ্দে নাকি জিব্বার মাধ্যমে আল্লাহ হদ্দে? আর নইলে উগ্গুয়া মানুষ মারা গেলে, ইবার জিব্বান হাডি লইয়েরে ফইরো ঘাঁডত এক মাদান বাইর গিয়ো চাই, উগ্গুয়া আওয়াজ বারিবো নে? ন অইবো, জিন্দেগিত ন অইবো। তইলে বুঝা যাদ্দে, হতা জিব্বায় হয় দে নয়, জিব্বার মাধ্যমে হনে হোয়াই দে হঅ চাই। এতাল্লাই ও নাস্তিক অল, যারা আল্লাহর অস্তিত্বরে স্বীকার ন গরর, যেই জুবান দিয়েরে স্বীকার ন গরর, জুবান ইয়ানত্তি হতা বাইর গরেদ্দে হনে? এদুগ্গুন মানুষ, এই যে দেহন শক্তি যিয়ান আছে, চাইত ফারে, চাইলে হনে হদ্দুর দেহে? মাফিত ফারিবা না জিন্দেগি? আঁই হদ্দুর দেইর, ইয়ার ফরে যাইয়েরে উজুররে থিয়া গরাইয়ুম, উজুরে হদ্দুর দেহের, ইয়ার ফরে আঁর ভাই মৌলভী রাশেদরে থিয়া গরাইয়ুম, মৌলভী রাশেদে হদ্দুর দেহের। মানুষর ফালা যেঁত্তে শেষ অইয়ে, আবার গরু থিয়া গরাইলে, গরুর ফালা শেষ অইয়ে, ছঅল থিয়া গরাইলে, ইয়ার ফরে কুরা, ইয়ার ফরে বাঘ ভাল্লুক, যত মখলুকাত আছে, এই দেহন দেহন হদ্দুর দেইবো, অদিন ক্যালকুলেটরে ধরিবো না? তো ক্যালকুলেটরে ন ধরিবো দে, এদিগ্গিন দেহন শক্তি যিবায় বানাইয়ে, ইবায় হদিন দেইবো আল্লাহ। তুমি মনে গরি গিয়ো নাকি, রাতিয়া ঘুম যাইবার সমত হম্বল জাবাই, হানর ভিতর হেডফোন লাগাই দি, মোবাইলত নাফরমানি গরদ্দে, তোঁয়ার মায় ন দেহের, বাফে ন দেহের, ঠিক আছে, কিন্তু বেগ্গিন সর্ব অবস্থাত দেহেদ্দে হনে হঅ চাই। ربنا إنك تعلم ما نخفي وما نعلن وما يخفى على الله من شيء في الأرض ولا في السماء. আসমান জমিন নয় শুধু, সাত তবকা জমিনর নিচে, সাত সমুদ্রর ভিতরে, হালা ফাত্তরর হান্ডাদি গরি, গুরা মিক্কা উগ্গুয়া ফিঁয়ারা আঁডেদ্দে, ঠেং হন্নানর মাঝে হদ্দুর ফাঁক আছে, ইয়ানো হনে জানে বড় গরি হঅ চাই। ইন আল্লায় জানে দে। এতল্লা আল্লাহর ফরিচয় যেঁত্তে মুসা আলাইহিস সালামে দিয়ে, ফেরাউনে কি হঅর? হদ্দে فما بال القرون الأولى, আগে মরি গিয়ে দে ইতারা কেন অইয়ে? ইয়ানল্লা, ইয়ানল্লা কি? হাইট্টে না? এই ন হাডে দে হতা, হতার মুর ফিরাই দন। হতা চলেদ্দে মিক্কা, ফানির বান কেনে দিবো? ইয়াত্তুন বারা আরো কুটি টিঁয়া হরচ গরি প্রয়োজনে উজুত গরিয়েরে আঁরা উগ্গুয়া বান দি ফেলাইলে, আর আঁরার দেশর মানুষ হয়, ইন লই যেত্তে টকশুত হতা চলের, এনে আরেক ঢাহদি মার্কেট এক্কানত অন গরাই দিবো। অইন ধরাই দি, এবার মানুষ বেগ্গুন ইয়ান ভুলি গিয়ে, ফানি টানি ডুবি দি, আর ডাহা দি অইন, ফানিরে অইন দি নিভাই দি। অইনরে ফানি দি নিভাই দি ন, ইয়ে ফানিরে অইন দি নিভাই দি। দেইক্কো নি? ইন ফেরইন্না অইতে আইস্যে তো। নামাজ। ফেরইন্নারে হদ্দে, ربنا الذي أعطى كل شيء خلقه ثم هدى। আল্লাহর ফরিচয় যেঁত্তে মুসা আলাইহিস সালামে দি ফেলাইয়ে। হদ্দে, فما بال القرون الأولى, আগে গিয়ে দে কি অবস্থা? মুসা আলাইহিস সালাম হয়, কিরে তোরা হতা হইর এক মিক্কা, তুই আঁরে ঘুরাই আর মিক্কা লই যাইস। এইল্লা নমরুদ্দে, বেগ্গুন এক ডইল্লা হালতা বাইদে। নমরুদ্দেরে ইব্রাহিম আলাইহিস সালামে বুঝার, কি বুঝার দে? এই নমরুদ, চাই ইমান আন, আল্লাহর উঅরে ইমান আন। হ্যাঁ, হইয়ার নমরুদ্দে হদ্দে, আল্লাহ হন? তোর আল্লাহ হন আবার? আঁই না আল্লাহ, নাউজুবিল্লাহ। হনে হদ্দে? নমরুদ্দে। তই ইব্রাহিম আলাইহিস সালামে আল্লাহর ফরিচয় দের। হদ্দে, ربي الذي يحيي ويميت। আঁর রব অইয়ে দে যিবা মানুষরে জীবন দান গরে, যিবা মানুষরে মৃত্যু দান গরে। হনে হদ্দে? ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে। হারে? কমবখত বেঈমান নমরুদ্দারে কি হদ্দে? আঁর রবে মানুষরে জীবন দান গরে, মৃত্যু দান গরে। তই নমরুদ্দে, ইতে কি হঅর? হদ্দে, أنا أحيي وأميت, আঁই তো মাইনষরে জীবন উদ্দা মরণ দিত ফারি। তুই কেনগরি দিবি? ফাঁসির আসামি দুয়া ডাইয়েরে উগ্গুয়ারে হদ্দে তুই যাগই, বেকসুর খালাস, আর উগ্গুয়ারে আনিয়েরে জরাই দিবি। ইন বলে জীবন উদ্দা মরণ দিয়ে দিয়ে। ইন জীবন মরণ না? হাইট্টে না? এনকেন নামাজ হাইট্টে না হইদ্দে? হাইট্টে দে, হাইট্টে না? হাইট্টে, ন হাডে। হিন্দু উগ্গুয়াল্লা, ইদ্দে মুসলমান উগ্গুয়াল্লা বলে বন্ধু। মুসলমান ইবার নাম অইয়ে দে মোহাম্মদ নজমুল আলম। তো মাইনষে ইবারে নজু মিয়া ডাহে। কি? নজু মিয়া, সংক্ষেপ গরি নজু ডাহে, নজু। কি? নজু। হিন্দু ইবা বলে বারবার ঠেসারায়। হারে? মুসলমান ইবারে। কি হয়? দেইলে মত্তর, দেহা অইলে মত্তর কি হয়? অনর নাম কি? হদ্দে আঁর নাম নজু। হদ্দে মরার বাঁলার নাম হত উজু। ও নজুল্লা মিলাইয়ে দে কিয়রে? উজুরে। ইতাত্তু বলে হারাফ লাগে। এহন হারাফ লাইলে ইতে কিন্তু ফাল্টা বানাই আর এক্কান হইত ন ফারে। ইতে ফুনিয়েরে আই যাবি। আর একদিন যেত্তে বেশি চেয়ারা সুরত হালা দেইক্কে, বউয়ে হদ্দে, টেনশন মিক্কে লাগেদ্দে। হদ্দে ন হঅ না, বাজারত আঁর হিন্দু বন্ধু আছে, দেহনর সাথে সাথে হদ্দে আঁরে ঠেসারাই দিয়ে। ও কি হয়? হদ্দে আঁই ইবারে হই দে, ইবা আঁত্তু ফুছার লয় দে আঁর নাম কি? তো আঁই ইবারে হই দে নজু। তো ইবা আঁরে হয় দে মরার বাঁলার নাম হত উজু। হদ্দে তুঁই ইবার নাম ফুছার লইস্যো? ও কেন গইত্তে? হদ্দে আঁই তোঁয়ারে এক্কান হাডে ফান শিখাই দি। আর ন হইবো। তুঁই এক্কান বড় গরি হই ফেলিলে ইতে আর ন হইবো। তার ফরদিন যেত্তে বাজারত গেইয়ে, ইতে বলে হঅর, হিন্দু ইবা। হদ্দে, তোঁয়ার নাম কি? হদ্দে, আঁর নাম নজু। মরার বাঁলার নাম হত উজু। ইতে আজি আবার ফুছার লর। আহা, তোঁয়ার নাম কি? হদ্দে, আঁর নাম অইয়ে দে স্বপন দাস। ইতে ইয়ান মুখস্থ গরিয়েরে ঘরত গেইয়ে, বউরে হইয়ে। হদ্দে, আঁই হালিয়া ইতাত্তু নাম ফুছার লইয়ি, ইতে আঁরে হইয়ে দে ইতার নাম বলে স্বপন দাস। এহন হালিয়া আবার গেলে মত্তর ইতে আঁরে আবার ঠেসারাই দি। এহন ইতাত্তু নাম্মান আঁই ইতার গান ফুছার লই ইতারে কি হইয়ুম এক্কান মিলাই দঅ। হাডে ফান দিবি। ঠিক আছে। হদ্দে তোঁয়ারে দেইলে মত্তর যিয়ান হইবো, মরার বাঁলার নাম হত উজু। এনে সাথে সাথে তুঁইও ফুছার লইবা লাইবা। অহা, তোঁয়ার নাম কি? ইতে যদি হয় দে স্বপন দাস, তুঁই হইবা দে, তোত্তু উডেদ্দে ফাঁডা ছঅলর বাস। সাইডো বইয়া রইয়ো। হইত ফারিবা নে? হইত ফারিবা। ইতে হইয়েরে, ওই তোত্তু উডেদ্দে ফাঁডা ছঅলর বাস, জফি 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 আইয়ের। এহন মাঝখানে আইব্বে দেলিয়া, আদ্দা হাত দিয়ে যায়, ফরা গিয়ে। তা ন অইবো। এহন আবার যাইয়েরে দেহা অইয়ে, ইতে ফুছার লর, ও তোঁয়ার নাম কি দে? হদ্দে আঁর নাম নজু। হদ্দে মরার বালর নাম হদ্দে উজু। ইতে আবার ফুছার লর, ও তোর নাম কি? হদ্দে স্বপন দাস। হদ্দে তোর ফিডর উঅর ডেইন। আইচ্ছে না? ইতে হদ্দে কি অইয়ে গো, ফিডর উঅর ডেইন লে, স্বপন দাসর লা কি? আগে, ঘরত আইয়েরে বউ হঅর, হইয়ো না, হদ্দে তুই হইয়স দে, মারা গিয়ে, আঁই আর এক্কান হইয়ি। হদ্দে কি হইয়স? হদ্দে আঁই ফিডর উঅর ডেইন হইয়ি। হদ্দে হাইট্টে না? হদ্দে ন হাডক গই, বত্ত অইয়ে। এই তুলি দিয়ে দে। ইব্রাহিম আলাইহিস সালাম হদ্দে, "ربي الذي يحيي ويميت।" আঁর রব অইয়ে দে ইবা, যিবা মানুষর জীবনদাতা, মরণদাতা। নমরুদ্দে হদ্দে, "أنا أحيي وأميت।" আঁইও মানুষর জীবন মৃত্যু দান গরি। এহন ইব্রাহিম আলাইহিস সালাম হদ্দে, মরার বেকুব লই ফইল্লাম, ফইল্লাম, নম্বর ছাড়া বেকুব লই ফইল্লাম দে। নমরুদ্দে অইয়ে দে নম্বর ছাড়া বেকুব। জীবন মওত হারে হয়, ইয়ান ন জানে। এবার ইব্রাহিম আলাইহিস সালামে ছেদি ধরের, হদ্দে, "فإن الله يأتي بالشمس من المشرق فأت بها من المغرب।" ও নমরুদ, ঠিক আছে, তরগান কিছুক্ষণর লাই দাওয়া মানি লইলাম এরি, তুইও জীবন মরণ দান গরস, আঁর রব অইয়ে দে ইবা, যিবায় প্রত্যেক দিন সকালবেলা সূর্য ফুব ডাহদ্দি উদিত গরে, চাই তুই যদি খুদা অইয়স দে হালিয়া ফছিমদি তুল চাই, فبهت الذي كفر। ফানি টানি আছে না চা? এহন ফিছে গেইয়ে দে, আর কি গরি ন ফারে? হনো জবাব দিত ন ফারে। তইলে মুসা আলাইহিস সালাতু ওয়াস সালামে যেন ফেরাউনর ইয়ত যাইয়েরে ইতারারে তৌহিদর দাওয়াত দিয়ে, ফেরাউন জালেম নিজে তৌহিদর দাওয়াত গ্রহণ ন গরি মুসা আলাইহিস সালামর উঅর নির্যাতন নিষ্পেষণ চালাইয়ে, নিপীড়ন চালাইয়ে, মুসা আলাইহিস সালাতু ওয়াস সালাম নয়, সমস্ত বনি ইসরাইলর উঅর নির্যাতন চালাইয়ে, যত প্রকারর জুলুম আছে, অন্যায় আছে, অত্যাচার আছে, সমস্ত ভারী হাম বেগ্গিন বনি ইসরাইলর আতায় গরাইতো, আর ফাতল ফাতল সাফ সাফ হাম বেগ্গিন কিবতি ফেরাউনর বংশর উনর আতায় গরাইতো। জুলুমর সীমা যেঁত্তে শেষ অইয়ে, আল্লার মনশা অইয়ে দে, এই ফেরাউনরে ধরিবো। হ্যাঁ, কি দি ধরিবো? জালেম তো বড় জালেম। তো আল্লারও নিয়ম দে, জালেম যিবা যত বড়, আঁই ধরি দে তত ছোড জিনিস দি। নমরুদ্দারে ধরিয়ে দে কি দি? শুধু মশা নয় মুরব্বি, এর আরেগ্গা শব্দ আছে। হ্যাঁ, কি মশা? লেঙ্গা মশা। মশা হয় দে মারিত ফারে নে? মারা ফরে নে? নাকি মারিবল্লা ধইল্লে মরি যাগই? হ্যাঁ? এই জাগাত বইস্যি তো? গেইয়্যে। মাত্তান বেকুয়াইতে শুরু। আসলে মশা ইবা এত শক্তিশালী নয় তো। ওই হানত আইয়েরে যিবা মাতে, ইবাই মাইনষর ঝামেলা গরি ফেলাই দিয়ে। হদ্দে এইল্লা উগ্গা সাধারণ মশা, যিবা অইয়ে দে মারা ন ফরে, মারিবল্লা ধইল্লে মরি যাগই। আরো যদি লেং অয়, আরো কি অইলে? লেং অইলে, ইয়ে অইয়ে দে কি? লেঙ্গা মশা, ইয়ে অইয়ে দে কি? লেঙ্গা মশা। আল্লাহ ইয়ান হদ্দে, হদ্দে যেঁত্তে জুলুমর সীমা ফারাই গেইয়্যই, নমরুদর মতো এত বড় জালেমরে আঁই ধরগি দে কি দি? উগ্গা লেঙ্গা মশা দি। মশা উগ্গারে বলে আল্লাহ ডাইরে, লেংমিক্কা মশারে ডাইরে হদ্দে, এই মশাইক্কা, উগ্গা চিল্লা দিয়া আইবি। তুই মাইনষরে বেশি হঁর। হারে চিল্লা দিতে হদ্দে? মশা, মশা, লেং মশা ইবারে আল্লাহ হদ্দে কি দিয়া গই? চিল্লা দিয়া গই। তুই হদ্দে মেহমানও ন চাস, ঘরর মানুষও ন চাস, গাত হঁঅর আছে নে ইয়ানও ন চাস, উইদ্দে গা নে ইয়ানও ন চাস, এক গজা হঁঅরত থাকস, তোর হাসিয়ত বেশি হারাপ অইয়ে। ঠিক ঠিক অইতে আর চান, উগ্গা চিল্লা লাগাই আবি। লেঙ্গা মশা হদ্দে, ও আল্লাহ, মসইত হন্নানত? আল্লাহ হদ্দে, নয়, নয়, মসইতত নয়। পৃথিবী বিখ্যাত বাদশার ব্রেইনত। ও আল্লাহ, হদিন থাইক্কুম? বেশি নয়, 40 দিন, এক চিল্লা ফুরাই আবি। কিয়া? হদ্দে এই কমবখত মলউনে আমার খলিল ইব্রাহিম আলাইহিস সালামরে তার জ্বলন্ত আগুনত 40 দিন রাইক্কিল দে ইয়ানর বদলা অই ফান, 40 দিন উয়ান ঠোঁরাত থাবি। এর ওষুধ হাম ন। ডাক্তর, বৈদ্য, কবিরাজ, মলই, বেগ্গিন যাইয়্যে জারা ফুরা। কিছু ন ধরের। মশায় ঠোঁরাইলে মাথা হঁরাই দে নয়, মাথাত বাড়ি মাইল্লে গম লাগে, জুতা দি মাইল্লে বলে আরো গম লাগে। পৃথিবী বিখ্যাত বাদশা, জুতার বাড়ি হাবাইয়্যে দে হনে, বড় গরি হঅ। گه گدا را ملک بخشی، گه شه را چون گدا، از برای نیم نان دربدر حیران کنی. নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। কবি নজরুলে ওয়াজ গরেদ্দে জাতিরে। এন এক্কা গরি টিঁয়া লইয়্যো, আর গুনরে মানুষর নামে মনে ন গরো। 5 বছর লাই ক্ষমতা এক্কা গরি ফাইয়্যো, তার নাকর উদ্দি মাছি উড়ি ন ফারে। এন এন গরস। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার মন্ত্রী রে তুই পলাতক সন্ধ্যাবেলা। ইন বেগ্গিন গরে দে হনে? এতাল্লা আল্লাহ হদ্দে, ও বন্দা, জুলুম ন গরিস, অত্যাচার ন গরিস, অন্যায় অপরাধ ন গরিস, ইন বেগ্গিন কর্জ, জুলুম ইবা উগ্গুয়া কর্জ, কর্জ যেন পরিশোধ গরি দিয়া ফরে। ও বন্দা, জুলুম যদি গরি গেইয়স অয়, আল্লাহ হদ্দে তোত্তুন ইয়ান পরিশোধ গরা ফরিবো। দুনিয়ার মইধ্যে ইয়ানর শাস্তি আঁই আল্লাহ দিয়ুম, ইয়ান আখেরাতত দিয়ুম। আল্লাহ পাক পরওয়ারদিগারে আলম এতাল্লা হদ্দে, ও আঁর দুনিয়ার বন্দা বান্দি অল, খবরদার, একজন আরেকজনর উঅর জুলুম ন গরিবা, অন্যায় ন গরিবা। জুলুম গরি গিয়ে দে বিগত সরকার লাঞ্ছিত অইয়ে, জুলুম গইল্লে অন্তর্বর্তীকালীন সরকারও লাঞ্ছিত অইবো। জুলুম গইল্লে যারা দল গুছাইতে চর, কর্মী সম্মেলন টম্মেলন গরি, যদি জুলুম গরিবার নিয়ত থাকে দে অয়, আল্লায় তোঁয়ারারও অইত ফারে নুরানির ফোয়া দিয়েরে আবার ফতন ঘটাই দিবো। ইন আল্লায় ন ফারে? এব্বে সুঁড়ো থাই যাইবো দে যত অত। নমরুদ দে ধরি গিয়ে দে লেঙ্গা মুছা দি। এহন জুতা দি বাড়ি মাইল্লে আরো গম লাগবো। এহন হতন বের গইত্তে রকম মাইয়্যেরে জুতা দি। তো যে বের গরিবল্লা যারে রাইক্যি তে হদ্দে নাকি এক্কু মারি সাই গরি মনে অইবো। এক্কু মাইরে চড়ে যাগই। জুতার বাড়ি হাইয়েরে গিয়ে। জালেম শেষ, আদেল ইব্রাহিম আলাইহিস সালাম প্রতিষ্ঠিত অই গিয়ে। সুবহানাল্লাহ। এবার আইস্যে দে ফেরাউন, মুসা আলাইহিস সালামরে দুঁরার। 6 লক্ষ বনি ইসরাইল লই মুসা আলাইহিস সালাম যারগই। এহন যাইতে যাইতে ফিছদি মুসা আলাইহিস সালামরে দুঁরার ফেরাউনে, সামনে মুসা আলাইহিস সালাম যাইতে যাইতে সামনে ফরি গিয়ে দে এক্কান বড় সাগর, ইয়ানর নাম অইয়ে দে, হ্যাঁ? নীল দরিয়া? ন, ন। ইয়ানর নাম অইয়ে দে বাহরে কুলজুম, লোহিত সাগর। ইয়ান, এই সাগর ইয়ান সামনে ফরি গিয়ে, ফিছদি হন? ফেরাউন। সামনদি সাগর, মাঝখানে মুসা আলাইহিস সালাম এবং মুসা আলাইহিস সালামর সঙ্গী অল যারা আছে তারা। মুসা আলাইহিস সালামর সঙ্গী অলে হদ্দে, قال أصحاب موسى إنا لمدركون। ও মুসা, ই কেন গইল্লা? ও কেন গইর্গি? ইয়া হইক্কে যাইয়ুম আঁরা? ফিছদি ফেরাউন, এহন আই ধরি ভাই, এহন সামনদি অইয়ে দে দরিয়া, যাইয়ুম হডে? তো মুসা আলাইহিস সালামে হদ্দে, কিরে বেকুফ অল, ফিছদি ফেরাউনরে দেইক্কোস, সামনদি সাগর দেইক্কোস, উঅরে আল্লাহ আছে দে নয় নে? قال كلا إن معي ربي سيهدين. فأوحينا إلى موسى أن اضرب بعصاك البحر فانفلق فكان كل فرق كالطود العظيم وأزلفنا ثم الآخرين. এই টাইম ইবার মইধ্যে আল্লাহ এক্কান অর্ডার দিতে চায়। ইয়ান অনত্তু হাডার নে? কি? অনরে হনিক্কা দুঁরর। দুঁরাইতে, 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 দুঁরাইতে এন এক্কান জাগাত লই গিয়ে দে সামনে বিরাট উগ্গুয়া দেবাল, ইবা ফাডনও সম্ভব নয়, ফাল মারি যঅনও সম্ভব নয়। অনর আতর মইধ্যে উগ্গুয়া লাডিও আছে। দুঁরাত্তে ফিছদি দুশমনও আছে। অনর বিবেকে বুদ্ধিয়ে কি হইবো? লাডি যিবা আছে ইবা লই ঘুরে দাঁড়াও। কি হইবো দে? ইক্কে যে তার যাইবার জাগা নাই, ঘুরে দাঁড়াও। লাডি বেলা এনে গর, ইক্কে আইনে পারবা। বহা। হ্যাঁ, হইবো তো না? কিন্তু আল্লায় এন ন হর। আল্লায় সব কেন সুন্দর গরি হর। হদ্দে ফিছদি দুঁরাদ্দে ফেরাউন্না, তইলে দুশমন ফিছদি, দরিয়া সামনদি, এহন লাডি আছে দে ইবাদি বাড়ি দুশমনরে মারিবো দে না দরিয়ারে মারিবো দে? মারা ফরিবো দে আসল হারে? দুশমনরে না? আকলে হদ্দে ইয়ান, কিন্তু আল্লাহ হদ্দে নয়। ও পয়গম্বর মুসা, ফেরাউন্নারে তুঁই দুশমন মনে গরদ্দে, ইন আঁই দুশমন উদ্দা মনে ন গরির, ইতারে এহন ন ঢুকাইয়ুম নে, তুঁই বাড়ি মারিবা দে হডে? সমুদ্রত। فأوحينا إلى موسى أن اضرب بعصاك البحر. ও পয়গম্বর মুসা, তোঁয়ার লাডি লইয়েরে সমুদ্রর মইধ্যে বাড়ি মারো। বাড়ি যেঁত্তে মারি গিয়ে এক সমুদ্রত বারুয়া রাস্তা আল্লায় ব্যবস্থা গরি দিয়ে। সুবহানাল্লাহ। রাস্তা অইবো, বারুয়া রাস্তা অই গিয়ে। মুসা আলাইহিস সালাম ফার অই গিয়ে। এহন ইয়ার ফরে ফেরাউন্না গিয়ে, ফেরাউন্না যাইয়েরে হদ্দে, ও মারে, আঁর সরকার এডে হালর ভিতর টানেল বানাই ফেলাইয়ে দে, হতা ইটা ন। টানেল রে। এনগরি টানেল গরি কিন্তু আরো বারুয়া টানেল। কিন্তু আঁই ন দেই। মুসা, তুই আঁরে ন চিনস নে, সাগরে চিনে। সাগরে হদ্দে, বইন, তোরে তুয়াইতে আঁই বউত দিন যাই। গুরা ইবা ন লামে, ফেরাউন ইবা, গুরা ইবা দেহের এডে সামনে আজাব আছে দে। তো লামিবো কেনগরি? আল্লাহ হযরত জিব্রাইল আলাইহিস সালামরে হদ্দে, ও জিব্রাইল, ফেরাউনর গুরা ন লামিলে, ফিছদি আছে দে উগ্গুয়া ন লামিবো। নেতা ন লামিলে কর্মী যাইবো নে? নেতাত্তু আগে যা ন ফরিবো? নেতা যনর ফর আরগুন বেগ্গুন যারগই দে আস্তে আস্তে, এন ন? আগদি ফেরাউনত্তুন যা ন ফরিবো না, তো ফিছদি গুন যাইবো দে না। আল্লাহ হদ্দে, ও জিব্রাইল, বেহেশতত্তুন উগ্গুয়া গুরা লই, ফেরাউনর গুরার আগদি তুঁই চলাইয়েরে যগই। ইয়ার ফরে ফেরাউনর গো যেঁত্তে লামিবো, ফিছদি আরগুন বেগ্গুন যেঁত্তে লামিবো, বাদ বাকি হাম আঁই ফানি মন্ত্রীর এতায় গরাইয়ুম, তোঁয়ারার চিন্তা গরা ফইত্তো নয়। قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال. ফেরাউন যারগই, যাইতে যাইতে ঠিক মাঝখানে গেইয়ে ফানিয়ে হদ্দে, আল্লাহ, এত্তর উগ্গুয়া জালেম ইন্দি যারগই দে, আঁর তো খাইতে লাজাজি গইত্তে মনে হদ্দে কুলাকুলি। আল্লাহ হদ্দে, বেশি মনে হর না, হদ্দে গর। ফানি এদ্দুর দিয়ে, দেহা যাদ্দে চতুর্মুখদ্দি ফানি আইয়েরে, ফেরাউন্যা জালেমর জুলুমরে শেষ গরের আল্লায়, ফেরাউন্যারে ফানিয়ে ডুবাই ফেলার। এই অবস্থাত ইতে তিনবার ইমান আনের। কি হর? آمنت أنه لا إله إلا الذي آمنت به بنو إسرائيل وأنا من المسلمين. হদ্দে আঁই ইমান আইন্যি, ওই আল্লাহ ছাড়া হনো মাবুদ নাই, যিবার উঅর বনি ইসরাইল ইমান আইন্যে, আঁই মুসলমান। আল্লাহ হদ্দে, الآن, এতন বাদে? وقد عصيت قبل وكنت من المفسدين. এহন ইমান আনদ্দে, তুই তো ইয়ার আগদি ইন্টারন্যাশনাল টেররিস্ট আছিলি, আন্তর্জাতিক সন্ত্রাসী আছিলি, পৃথিবীর শ্রেষ্ঠ গাদ্দার আছিলি, বড় জালেম আছিলি। এহন আর ইমান আনিলে হাম অইতো নয়। হদ্দে আতিক্কে ইমান আনিলে, ইমান আনি ফেলাই গলিয়েরে, ওরে গালর ভিতর দিয়ান, জিবরাইলরে হদ্দে দিয়ান ফুট গলাই দে, গালর ভিতর ফুট গলাই দে। মুসা আলাইহিস সালাম আল্লাহর হাঁছে দোয়া গরের, ও আল্লাহ, এত্তর উগ্গুয়া জালেম দুনিয়াত্তুন গেইয়ে অই দে, ফানিয়ে ডুবাই ফেলাইয়ে দে, আঁর তো এক্কা ইতারে চাইতে মনে হদ্দে। আল্লাহ হদ্দে, ও মুসা, শুধু তাল্লাই নয়, কিয়ামত ফইয্যন্ত যেদুগ্গুন ক্ষমতার মসনদত বইবো, বেগ্গুনর শিক্ষাল্লাই বুলি আঁই ফেরাউন্যারে মেডিরও গোস্ত ন দিয়ুম, ইতারে রাহি দিয়ুম। জুলুমর পরিণতি কি, কিয়ামত ফইয্যন্ত সমস্ত ক্ষমতাবান অলে ইবরত হাসিল গরিবল্লাই। فاليوم ننجيك ببدنك لتكون لمن خلفك آية وإن كثيرا من الناس عن آياتنا لغافلون. মেডিও ন গছে দে। এই যে আছে। মিশরর চিড়িয়াখানাত জাদুঘরত এই যে রাই দিয়ে, কিয়ল্লা রাই দিয়ে দে? হদ্দে কিয়ামত ফইয্যন্ত যেদুগ্গুন আইবা, ইবা যে দল অইবো গই। যে দল গরিবা গর, যেদুগ্গুন ক্ষমতার মসনদত আইবা, সাধারণ মানুষ অলর উঅর জুলুম ন গরিবা, অত্যাচার ন গরিবা, অন্যায় ন গরিবা, গইল্লে পরিণতি কি? ওই ফেরাউনর যেই পরিণতি, সেই পরিণতি অইবো। ইয়ার ফরর বড় জালেম ইতে আবু জাহিল। ইতারে ধইর্গে দে কি দি হইতারে দুয়া গুরা ফোয়া দি। উমর দিনো, আবু বকর দিনো, ধইর্গে দে গুরা গুরা দুয়া ফোয়া দি। এতাল্লাই যুন সবচেয়ে বড় জালেম, ইতারারে আল্লায় শাস্তি দিয়ে দে, পৃথিবীর ইতিহাসত অনে বেক্কু মিলাইয়েরে চঅন। ধইর্গে দে ইতারারে ছোড জিনিস দি। আর নইলে চঅ না। জুলুমর মাত্রা যেত্তে শেষ অইয়ে, এডে হনো দলে ন ফারে। শেষ অইতে কুটা আন্দোলনর হদুন কলেজর ফোয়ার আতত আছাড় হাই গেইয়ে। দেখিয়ো নি? আর ইয়া যারা আছে ইতারা মনে গরেদ্দে, ওই আঁরা যিয়ান চাই ইয়ান ফারি। বৈষম্য থাইতে ন দিয়ুম। তো বৈষম্য থাইতে ন দিয়ুম, ও কি গরে? হদ্দে এতদিন ফইয্যন্ত ইজতেমা ইতারা গরিবি, ইয়া ইতারা গরিবি। ইতে বৈষম্য তো হদ্দে হডে, আর হতদিন বাদে হইবো দে না, বৈষম্য থাইতে ন দিয়ুম। এতদিন ফইয্যন্ত সূর্য পুবদি উইট্টে, ইয়া ফছিমদি তুইল্লে। হন হতা হডে হবি না রে? তুই সমস্ত জিনিস পরিবর্তন গরর। মানুষে ফান দের, ছাত্র অলে চাইলে কি ন ফারে? এই ফান ইবাত উডিয়েরে ইমান আমল হারা ন গরিস। তামাম পৃথিবী ফরিবর্তন গরিলে নিজর ইমান আমল যদি ফরিবর্তন ন গর দে অয়, দুনিয়াত সেলুট ফাইবা দে, কবরত যনর সাথে সাথে ধরা হাইবা। জিনিস বেগ্গিন লইয়েরে মাথা ন ঘামাইয়্যো। হদিন জিনিস আছে দে ইন আলেম অলরে ছাড়ি দিয়া ফরিবো। ইন আলেম অলে সমাধান গরিবো। ইনত তুঁই মাথা ন ঘামাইয়্যো। আছাড় হাই যাইবা। কিয়া হইত ফারো নি? আঁরার দেশ ইয়ানত আল্লার বিশেষ এক্কান রহমত আছে দে দেশ। এডে হনিকিয়া এই দেশ ইয়ান লই ষড়যন্ত্র গরি হনিকিয়া টিকিত ফাইত্তো ন, ইনশা। কেনে? পৃথিবীর হনো দেশত আল্লাহ শব্দ ইবা নাই, কিন্তু বাংলাদেশত আছে। গভীর চিন্তা গরি চাই, আজিয়া ঘুম যাইবার সমত। ইন আঁর হতা হইদ্দে ন, আঁরার উস্তাদ হযরত বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহির তাহকিক। হদ্দে পৃথিবীর হনো রাষ্ট্রর মধ্যে, দেশর নামর মধ্যে আল্লাহ শব্দ নাই, শুধু বাংলাদেশত আছে। বাঙ্গে আল্লাহ বলে, ইবা আসল শব্দ। ফার্সি। বাং ইবা অইয়্যে দে ফার্সি। বুখারী হুজুর রহমতুল্লাহ হতা হইদ্দে। এনে বাংলাদেশ, বাংলাদেশ মারার দে। আরবি গিয়া হদিন লেইক্কে মাদ্রাসার ছাত্র অলে, ইন বলে ওই কিয়র বিরোধিতা অইয়্যে। ইন কি? তর ফিলার হদুন তুলে দে 21শে। হ্যাঁ না ওয়া? শহীদ মিনার, শহীদ মিনার। হদ্দে শহীদ মিনারর বিরোধিতা অইয়্যে। কিয়া? আরবিকে তুইল্লে হদ্দে। এই, দেশ যিয়ানত বসবাস গরর, দেশ ইয়ানর নাম্মান তুই তাহকিক গর। দেশ ইয়ানর নাম্মান তুই গবেষণা গর। দেশ ইয়ান বাংলাদেশ অইলেও বাংলার ভিতরে তো বাংলা নাই। ইবা আরবি অদ্দে ফার্সি মিয়াইয়েরে বাংলা অইয়্যে দে। বাং শব্দর অর্থ ইবা ফার্সি। ইবার মানি অইয়্যে দে আওয়াজ, আল্লাহ মানি আল্লাহ, বাঙ্গে আল্লাহ মানি আল্লাহর আওয়াজ, আল্লাহর আওয়াজ মানি নারায়ে তকবীর, বাংলাদেশ মানি নারায়ে তকবীরর দেশ। ঠিক হইলেও ঠিক, ন হইলেও ইয়ান ঠিক। ইন তোরামোরা মাইনষর তাহকিক, ইন আঁর হতা ন। আঁই আঁর হতা ন হই। ইন বুখারী হুজুর রহমতুল্লাহ আলাইহির তাহকিক হইবো। এতল্লা আঁরার দেশ ইয়ানর মধ্যে মানুষ চাইয়্যে ন নে, তামাম দুনিয়া উল্ডি যাইত ফারিবো দে। ওলামায়ে কেরামত্তুন সাধারণ মানুষরে হনোদিন বিচ্ছিন্ন গরা যাইতো ন, ইনশা। এনে টিঁয়া টুঁয়া দিয়েরে, engineer, doctor, barrister আছে দে, টিঁয়া টুঁয়া দিয়েরে, হনো বতে গাড়ি তেরগিয়া মাসান লইয়েরে এডে যাইয়েরে ফিন্নে খাইত ফারিবা দে। কিন্তু আসল দাওয়াত তবলিগর মেহনতর নিয়ম, মেহনতর মাধ্যম, ইন শিকনর সমস্ত পন্থা, ইন আলেম অলর তত্ত্বাবধানে অওয়া ফরিবো। এডে যাইয়ে তুঁই কি হঅ দে? ও ফাজাইলে এলম, এডে বই শিকো নি, মাসাইলে এলম? মেখলর মৌলানা ইসমাইল খান সাহেব হুজুর এডে যাইয়েরে শিকো। আর তুঁই যদি হঅ দে মৌলভী অল এডে তবলিগত আই ন ফারে, তে শিকিবা হাত্তুন? এতল্লা খবরদার, বৈষম্য দূর গরর, দুনিয়ার সব কিছু ফরিবর্তন গরর, ইন গইত্তে যাইয়েরে ধর্মীয় বিষয় ইন লইয়েরে বেশি নাক ন গলাইয়্যো। ইন ধর্মীয় উপদেষ্টার মাধ্যমে দেশর হক্কানি ওলামায়ে কেরাম অলরে সুপর্দ গরি দঅ, ইনশাআল্লাহ দেশর মধ্যে আরেক্কান বিশৃঙ্খলা ন অউক, দেশান শান্তিয়ে চলুক, বেগ্গুনে ইয়ান চার দে। এত বড় এক্কান ফরিবর্তন অইয়্যে, গণ অভ্যুত্থানর মাধ্যমে, আন্দোলনর মাধ্যমে মানুষ জুরে উগ্গা এতদিন নিয়াস ফালাইয়্যে, ইয়ানর মধ্যে আবার আনিয়েরে যদি এহন গন্ডগোল শুরু গরি দিলে, এডে দেশর মাইনষ আর যাইবো হইক্কা হঅ? এতল্লাই যারা বর্তমান আছে, ইতারারে উৎসাহ দিবান, দোয়া গরিবান, আল্লাহ ইতারার মাধ্যমে দেশান সুন্দর চলা গরেদ্দে। যারা সামনে আইতো চার, ইতারারেও সতর্ক গরিবান, চাইস, বিগত দিনত্তু শিক্ষা লইস, জুলুম গরিবার নিয়তে যদি আইতো চস যায়, ইয়া কলেজর ফোয়াদি দুঁরাইয়্যে, সামনে নুরানির ফোয়াদি বের গিয়ে দে। তাহলে জুলুম ইয়ান হনিকার উঅর জায়েজ নাই। ظلم کسی پر روا نہیں۔ আল্লাহ আঁরা বেগ্গুনরে সমস্ত জুলুম অত্যাচার ইনত্তুন হেফাজত গরুক, ন্যায় ইনসাফ আদল প্রতিষ্ঠা গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين। বইয়ন। এই সব না যার, বইয়ন। এই যে ওয়াজ শেষ না? আঁরার মেখল জামিয়া হামিউস সুন্নার সম্মানিত উস্তাজুল হাদিস ওয়াল ফিকহ হযরত আল্লামা মুফতি ইসমাইল খান সাহেব দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে, ইনশাআল্লাহ গুরুত্বপূর্ণ বয়ান গরিবো। বেগ্গুন বইয়ন, এতারা এলান গরিবো নামাজ হঁত অইবো। এডে যাইয়েরে এডে সাত দোয়ানে সাত দোয়ানে দুঁরিয়েরে হনো লাভ নাই। ইয়ত বইয়ন, আলেম অলর সোহবতত বইয়ন। বইয়েরে, হত হুজুর বইলে কিছু লাভ অইবো না, এডে তারা হানা ফিনা উগ্গা ন গরে ভালা লাগে। ডেক টেক ন দের, কিচ্ছু লাভ ন অইবো না। হমাজ্জন টেম যিয়ান বিয়াই গইত্তো লাইগ্গন, টেম ইয়ানে একদিন আল্লারে সাক্ষী দিবো দে, আল্লাহ, এই আঁর টেম ইয়ানর মইধ্যে অনর উগ্গুয়া আলেমর সামনে বইয়েরে ইবা কোরআন হাদিসর হতা ফুইন্যে দে। টেম ইয়ানে আল্লারে সাক্ষী দিবো। বেগ্গুন বইয়ন, ঠিক আছে নি, ইনশাআল্লাহ? এই সামনর শনিবার, হালিয়া শনিবার বাদে ইয়ার ফরর শনিবারে দোহাজারী হাফেজ মাহফুজ সাহেব হুজুরর মাদ্রাসার সভা। দোয়া গরিবেন, যারা ফারন যাইয়েরে এক্কা মাদ্রাসা চাইবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। মুজতাবা। خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واتقوا يوما ترجعون فيه إلى الله، ثم توفى كل نفس ما كسبت وهم لا يظلمون. وقال سيدنا رسول الله صلى الله عليه وسلم: من أخذ شبرا من الأرض بغير حقه خسف به يوم القيامة إلى سبع أرضين. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী হাটহাজারী পৌরসভার অন্তর্গত 8 নং ওয়ার্ড দক্ষিণ মীরেরখীল কোরআন প্রচার সংস্থা ও এলাকাবাসীর যৌথ উদ্যোগে 23তম তফসিরুল কোরআন মাহফিলর এ পর্যায়ে মুআজ্জাজ মুকাররম সম্মানিত সভাপতি, আল জামিয়াতুল ইসলামিয়া কাসেমুল উলুম সারিয়া মাদ্রাসার সম্মানিত মুহতামিম হযরতুল আল্লাম জনাব আলহাজ হযরত মাওলানা ওসমান সাইদি সাহেব দামাত বারাকাতুহুমুল আলিয়া এবং বিভিন্ন অঞ্চলত্তুন আগত দিনদার ইমানদার মুসলমান ভাই বন্ধুগণ, আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর সর্বশেষ যে আয়াত শরীফ নাজিল অইয়্যে অনরার সামনে সেই আয়াতটা তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন শফিউল মুজনিবিন آقائے نامدار، تاجدارِ مدینہ، جگرگوشۂ آمنہ، سرورِ کائنات، فخرِ موجودات، امام الانبیاء والمرسلین، سید الاولین والآخرین، خاتم النبیین، হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন ছোট্ট উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। তেলাওয়াতকৃত আয়াতত আল্লায় সর্বপ্রথম নির্দেশ দেদ্দে তাকওয়া অর্জন গরিবার, ডরাইবার। বাঘরে ডরাইতো হইয়্যে দে নয়, এন উগ্গা দিনরে ডরাইতো হইয়্যে, যেই দিনত আল্লার সামনে আজিরা দঅন ছাড়া বন্দাল্লাই আর হনো উফায় নাই। যাই ফরিবো, যঅন ছাড়া গতি নাই। যাইলে কেন অইবো? টেবিলত বোয়া গরি ভাত ফাইবো দে ন। দুনিয়াত যারে যেতদিন হায়াত দিয়ে, এডে যে যে হাজ গরি গিয়ে প্রত্যেক জনরে কৃতকর্মের পরিপূর্ণ বদলা আল্লায় দান গরিবো। আবার দুনিয়ার মইধ্যে জুলুম অয়, একর বদলা দুই। আঁর ইক্কা চাইলে চোখ গালি দিয়ুম, ওঁল দেহাইলে আত ভাঁঙি দিয়ুম। ওঁল দেহানিল্লা আত ভাঁঙানিল্লা কি? তোঁয়ারে ওঁল দেহাইয়্যে, তুঁই ওঁল দেহাইবা দে না। ইয়া হইয়্যে দে কি? ওঁল দেহাইলে আত ভাঁঙি দিয়ুম। চাইলে, গুয়াঁরায় চাইলে তুঁইও গুয়াঁরায় চাইবা, বরাবর অইবো। ইয়া হইয়্যে দে কি? চাইলে চোখ গালি দিয়ুম। দুনিয়ার মইধ্যে জুলুম অনর আশঙ্কা আছে। আশঙ্কা আছে তো না, জুলুম অয়। আল্লাহ হদ্দে, কিয়ামতর ময়দানত আঁই যেই বিচার গরি গিয়ুম, সেই বিচারত হনো প্রকারর হনো কিয়ারে এক জররা বরাবর জুলুম গরা যাইতো নয়। আল্লার বিচার অইবো দে এইল্লা। এডে হনো প্রকারর জুলুম ন অইবো। তবে দুনিয়াত যারা জুলুম গরি গিয়ে, অন্যায় গরি গিয়ে, অত্যাচার গরি গিয়ে, সাধারণ মানুষ অকলরে হষ্ট দিয়ে, ইতারার বিচার অইবো দিন যাঁতা বিচার ন। মাইনষে আজ্জু গরিবো ইতারার বিচার চাইবল্লাই। মাইর হারে হয়, এনে আধা বোঁয়ারা ফেরেস্তা লাগাই দিবো দে। গুজইল্লেও ফুইনতো নয়, রক্ত ফইল্লেও আধা দে ন দেইবো। গুজরি গুজরি হাঁদের দিন বোঁয়ারা দে দিয়াত থাইবো দে, উক্কুর উক্কুর। এতল্লা আল্লাহ হদ্দে, তোঁয়ারা এইল্লা উগ্গা দিনরে ভয় গরো, যেই দিনত সমস্ত জালেম বেগ্গুনরে আঁই আমার আদালতর কাঠগড়ার মইধ্যে বেগ্গুনরে দাঁড় গরাইয়ুম। আসল বিচার অইবো দে এডে। খেলা এডে ন। খেলা হবে এডে ন। আসল ইন খেলা অইবো দে হডে? আমাদের কেন অইবো দে? আরে پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ এইল্লা উগ্গা দিন। ইবা হঁত্তে আইবো দে? আল্লাহ কোরআন শরীফত হইয়্যে দে আগামী হালিয়া। يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد। গদিন হয় দে আরবির মইধ্যে আগামী হালিয়ারে, আমসি হয় দে গত হালিয়া, আল ইয়ুম আজিয়া। এই তিন্নুয়া আরবি। শিকি রাইক্কো না। আর্জেন্টিনা, ব্রাজিল শিকিবা না? আল ইয়ুম মানে, কেন ন মাতো ইয়া? হতা আঁরার ঈশ্বর উন দরসান ফরার দে না। এনে বুঝিবল্লা হইদ্দে, আল ইয়ুম মানে আজিয়া। আমসি মানে গত হালিয়া, গদান মানে আইয়েদ্দে হালিয়া। আল্লায় কিয়ামত হদ্দে আইয়েদ্দে হালিয়ারে। হদ্দে মানে আইয়েদ্দে হালিয়া কিয়ামত নাকি? কিয়ামত শুক্রবার অয় দে, আল্লাহ, হালিয়া তো শনিবার। হদ্দে যিবা যেতনত মরি যাগই, ইবাল্লাই এতনত কিয়ামত নঅ নে, তুঁই আইদ্দে হালিয়া মরি যাই ন ফারন না? ইয়ান হদ্দে রে। এতল্লা আল্লাহ পাক রব্বুল আলামিন ময়দানে মাহশরত সমস্ত জালেম অলত্তুন বদলা লইবো। আগে যেভাবে লইয়্যে, দুনিয়াত হনো জালেমরে আল্লাহ ছাড় দিয়ে দে? আমাদের দুনিয়ার মইধ্যে সর্বপ্রথম জালেম অইয়্যে দে শতান। সর্বপ্রথম জালেম হন? ছাড় দিয়ে না? কিয়ামত ফইয্যন্ত আল্লাহ অভিশপ্ত বানাই। দুনিয়ার মইধ্যে জালেম আছিল দে আরেক বড় জালেম, ইবা অইয়্যে দে নমরুদ। হন? ইতার পরিণতি কি অইয়্যে? দুনিয়াত মাইনষে মানুষ মাইত্তো চায় দে। সরকারি দলে বিরোধী দল মাইত্তো চায়, তারফরে বিরোধী দলে সরকারি দল মাইত্তো চায়, এন নঅ নে? নমরুদ্দে ইতে এত বড় গাদ্দার দে, এত বড় বেয়াদব দে, ইতে ডাইরেক্ট মাইত্তো চায় দে আল্লারে। সে মাইনষে তো বেকুইপ্পাই গরে না। মুষা মারে, গরু মারে, ছঅল মারে, মাইনষরে মাইনষে মারে, আল্লারে মারে নাকি? আল্লারে হডে ফাদ্দে মারিবল্লা? ইতে কেন গরি উঅর মিক্কা তীর মারেদ্দে, হদ্দে আল্লারে মারি ফেলাইয়ুম। নাউজুবিল্লাহ। سوی او خصم که تیر انداخته، سوی او خصم که تیر انداخته، پشه کارش کفایت ساخته. হদ্দে ইতে জুলুম যেত্তে গরিগি, বড় জালেম। আঁই আল্লাহ যেদুক্কুন বড় জালেম আছে, উনরে ধরিবার সইতে ছোড জিনিস দি ধরি দে, বড় জিনিস দি নঅ। আবরাহা বড় জালেম নে ছোড জালেম? আল্লার ঘর ভাঙিতো গেইল দে, বড় জালেম নঅ? আল্লার ঘর ভাঙিবল্লাই তে লই গিয়ে দে কি ছঅল না? আতি হঅ না উয়া কি? আতি। সুরাতুল ফিল ফরো দে আলাম তারা, লিইলাফি, এই আলাম তারা যিবা আছে ইবা সুরায়ে ফিল হয় দে ইবারে। ফিল মানে কি? আতি। ফাটাইয়্যে দে আতি আবরাহায়। কিন্তু আতি উন মারিবল্লাই আল্লায় উট ব্যবহার গইজ্জে না? কি ব্যবহার গইজ্জে দে? ছোড ছোড হদুন ফাইক। ঝাঁকে ঝাঁকে ফাইকুন ফাটাইয়্যে, তো ফাইকুনর দুই ঠেঙত দুয়া, ঠোঁডত উগ্গুয়া ফাত্তর, উন তিন্নুয়া ফাত্তর মোট, উন হতর? মুষর ডাইল চিনো না? উগ্গুয়া মুষর ডাইল ফান বানিয়া। হদ্দে এত্তর আতিরে মুষর ডাইল ফান, উন কেনগরি মারিবো, কেনগরি মারিবি, তোঁয়াত্তু লাগেদ্দে। আল্লাল্লা হনো হাম বইত নঅ, দূরে নঅ, আল্লায় চাইলে ফারে। ফারে নে নঅ ফারে? ফাইরগে না? আতি উনরে তছনছ গরি নঅ দে, কেনগরি ফেলাইয়্যে দে? হদ্দে فجعلهم كعصف مأكول। গরুয়ে খের হাইয়েরে চাবাইলে এন্দিন হান্ডা দি হদি চুইচ্চা ফরি নঅ যাগই, এইল্লা বানাই ফেলাইয়্যে হদ্দে। كعصف مأكول মানে ইয়ান। তইলে নমরুদ্দে জমিনর মইধ্যে জুলুম গরিগিয়ে, আল্লায় ধরিগিয়ে, নমরুদ্দারে ধরিগিয়ে দে উগ্গুয়া লেঙ্গা মুষা দি, আবরাহা জমিনত জুলুম গরিগিয়ে, আল্লায় ধরিগিয়ে দে ছোড ছোড ফাইকর মাইধ্যমে হদুন মুষর ডাইল ফান ফাত্তর দি আতি উনরে ধ্বংস গরি দিয়ে। ইয়ান আল্লারও নিয়ম। দুশমন যত বড়, ধরিবো দে তত ছোড জিনিস দিয়েরে। ফেরাউন ইবা আরেক জালেম। কেন জালেম দে, বনি ইসরাইলর উঅর যত জুলুম চালাইয়্যে, যেঁত্তে গণক অলে গনি ফরিয়েরে হইয়্যে দে, বনি ইসরাইলত্তুন এন উগ্গুয়া সন্তান আইবো দে, ইবায় তোঁয়ার রাজত্ব বেক্কিন ধ্বংস গরি দিবো। এনে এই তারিখত্তুন ফেরাউনে ইয়ার ফরত্তুন বনি ইসরাইলর সমস্ত ছেলে সন্তান যেদুক্কুন অয় বেগ্গুনরে হত্যা গরা শুরু গইজ্জে। يذبحون أبناءكم ويستحيون نساءكم। মাইয়াফুয়া অইলে বাঁচাই রাইকতো, মরতফুয়া অইলে জবাই গরি ফেলাইতো। জুলুমর সীমা যেঁত্তে অতিক্রম অইয়্যে। মুসা আলাইহিস সালামরে আল্লায় বউত বুঝাইয়্যে, আল্লায় জালেম অলরে তাৎক্ষণিক নঅ ধরে। এতল্লা জালেম অলে ইয়ত ভুল বুঝে। হদ্দে আঁই যদি এদ্দুর হারাফ অইলে 17 বছর আঁই এনে ঠিক কি না? নঅ হবে? না, না, ইন আল্লাহ দয়ালু দে, আরহামুর রাহিমিন দে, অতি দয়ালু দে, আল্লাহ বন্দারে সুযোগ দে দে। আল্লাহ হারে হয়? হয়তো সুযোগ দিলে 17 বছর দি, যদি সুযোগর মেয়াদ শেষ অই গেলে, জাতিরে উগ্গুয়া সালাম দি যাইবল্লা সুযোগ নঅ দি, এন উঠবে হেলিকপ্টার। আল্লাহ হয় দিবার, এটা আল্লাহর কুদরত লুকায়িত আছে, নঅ বুঝো দে। এন মোবাইলে চাই চাই হাসিল অইবো নাকি? এত্তুন শিক্ষা অর্জন গরো। অন্তর্বর্তীকালীন, অন্তর্বর্তীকালীন, সামনে গঠন গরিবা দে সরকারও, বিগত সরকারও, কিয়ামত ফইজ্জন্ত যত মানুষ আইবো, বেগ্গুনল্লা আল্লাহ শিক্ষা অর্জন গরি দিয়ে দে। খবরদার, জুলুম হয় দে ইয়ান আল্লাহ সইজ্য গইত্তো নয়। একদিন না একদিন সমস্ত জুলুমর বদলা আল্লাহ দুনিয়াত লইয়েরে দেহাই দিবো, তামাম দুনিয়ার মানুষরে শিক্ষা অর্জন গরাইবল্লা। সুবহানাল্লাহ। ইয়ান আল্লাহর নিয়ম।